요 며칠 낮 동안 포근한 날씨가 이어졌죠. 내일은 아침 저녁으로 오늘보다 기온이 크게 올라 마치 초봄처럼 포근하겠습니다. 서울의 아침 기온 7도로 오늘보다 6도가량 높겠고요. 낮 최고 기온은 16도 안팎까지 오르겠습니다. 동해안은 좀처럼 건조함이 해소되지 못하고 있는데요. 내일 해안과 산지를 중심으로 바람도 매우 강하게 불겠습니다. 작은 불씨도 잘 살피시기 바랍니다. 내일 오후부터 밤사이 강원 북부 지역에는 비가 조금 내리겠고요. 그 밖에 전국 하늘 맑겠습니다. 수도권과 충청 지역은 오후에 일시적으로 미세먼지 농도 높아지겠습니다. 내일 중부지방은 아침에 인천과 강릉이 8도로 출발하겠고요. 낮 기온은 청주가 19도까지 오르겠습니다. 남부지방은 낮 동안 20도를 오르내리며 더욱 포근하겠습니다. 내일 서해와 동해상에서 바람과 물결이 거세겠습니다. 이번 주말에도 예년보다 포근한 날씨가 이어지겠습니다. 날씨였습니다.